캠핑 필수템 장작 공개 캠핑의 질을 높이는 완벽한 장작을 소개합니다. 누구나 반하게 되는 아이템 하나 소개해드릴게요. 바로 불이 주면 잘 타는 3중방습 국산 참나무 캠핑 장작이에요. 이거 하나만 있으면 캠핑의 분위기가 완성. 장작이 국산 참나무로 만들어져 불이 잘 붙고 오래 타니까 신세계더라고요. 가장 마음에 들었던 점은 바로 착화제가 2개나 증정된다는 점이에요. 덕분에 불 피우기가 너무 쉬워졌어요. 10kg의 넉넉한 중량으로 가족이나 친구들과 함께하는 캠핑에서 든든하게 사용할 수 있어서 2배로 행복해졌어요.